勿动个。哦，亲家公，侬看看到底动勿动啦？ 王玉林，我看笔迹不同，你是上了人家的圈套了。 即便情书是假，难道这只碧玉镯也会是假的不成？ 碧玉镯！春香，他假的，难道是你在穿针引线？ 老爷，冤枉啊！ 春香，不要怕，仔细想想看，小姐个东西嘛是侬保管个，有啥个闲话，只管讲上去，老夫人拨侬做主。 小姐出嫁那天，是我用生梅宝给小姐梳妆的，那只玉镯我明明放在妆奁里，我也不知道碧玉镯怎么会落到姑爷手里的。 阿玲啊，那么搿只碧玉镯侬是何里来个？ 新婚之夜从房门口拾得的。 新婚之夜啊，只有我、春香、生媒婆三个人啊，我没有看到过这封书信啊。 来呀，速传生媒婆前来问话。叩见大老爷。 生媒婆，你可曾识这只玉镯和这封书信啊？ 啊，小妇人不知情，啊，不知情。 我问你曾识不曾识，不问你知情不知情。 啊，这只玉镯嘛，小妇人认识的，是你家小姐的。这封情书嘛，这封书信，小妇人不知情，不知情，不知情。 大胆生媒婆，一封平常的书信，你却一见就知道它是一封情书，你还管识不知情吗？ 大老爷冤枉！哎呀，大老爷冤枉啊！ 我乃不同他应，谅你不招。来呀！ 哎呀，我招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 ！这都是顾公子出的主意呀！他看中你家小姐，求亲不成嘛，怀恨在心，叫我偷得你家小姐的碧玉镯，他写情书一封，叫我连同玉镯一起丢在洞房门口，有意让王公子看见，好拆散这段姻缘。大老爷，这一切与小妇人无关啊！大老爷饶命！哎呀，大老爷饶命啊！大老爷！ 来呀！有！将生媒婆押赴县衙听审，不得有误。 大老爷饶命！大老爷饶命！大老爷饶命啊！大老爷，大老爷，大老爷！有误，有误！ 秀英， 爹爹， 嘿！王府将你许配王家，想不到竟是王玉林如此的吝啬。为父今日已冤屈了你，怎不叫为父心痛啊！你看，将华府小姐当交为父。 岳父，娘子， 亲家公。岳父，亲家公，岳父，亲家公。哎呀，亲家公，亲家公，亲家公！ 哎呀，母亲， 亲家公， 母亲，我好悔呀！ 侬悔啊？有得侬悔嘞！母亲，从前个辰光，娘是话问侬，侬勿讲，哎，事问侬，侬勿响。如今因为人家弄得是七颠八倒，侬倒来讨饶哉啊！来勿及哉！ 娘！娘啊！会不会一封情书假当真？却说我妻李秀英，会不该，哎呀，当初不听娘教训，竟做了无情无义的薄幸人。娘啊娘，秀英若有长短，你叫孩儿怎做人？ 母亲。哎，阿玲啊，今年是大比之年，侬若是上京赶考，值得一官半职嘛，在那岳父母面前也好有一个交代。媳妇同样面前嘛，赔个道理，那两夫妻还可和睦。阿玲啊，为娘叫侬上京赶考，侬去勿去啊？ 孩儿遵命。 那么快去准备行装。 是。啊，母亲，娘子病重，还望母亲多多照顾。 用不着侬操心，为娘这就去李府探望。 多谢母亲，待儿书信一封，望母亲交与娘子。秀英娘子哀见，王玉林追悔莫及多悲伤，都怪我一意孤行少思量。对娘子不义相骂毁全当，现如今罪孽深重难原谅。这我也满怀愧疚尽失望，发宏愿特取功名求凄凉。愿娘子啊，娘家好好将病养，愿娘子千金之躯早安康。待他日金榜题名去封赏，归故里重归下配归妻房。在树根边，在树根边，夫人，夫人休要叫我冤，且听玉林来相劝。当初是奸臣设计陷害你，如今是水落石出也鸣冤。夫人啊，过去之事休再提，请夫人快受官告解凤冠。你不要多言多语多相劝，害得我们多思多想多心酸。怪爹娘粗心粗心错配婚，配了你这个违心为你违心啊吼。既然你是大富大贵的大状元，你就该去娶一个美德美貌是美婵娟。哎呀，这，岳母，岳母，娘子不肯接受凤冠，还望岳母前去相劝。岳母。哎呀，岳母！爹爹！哎呀，爹爹！母亲，母亲，娘子不肯接受凤冠，还望母亲前去相劝。 阿玲啊，媳妇大娘连自家爷娘的闲话都勿听哉，做阿婆的闲话嘛也勿会听的。做娘个勿去倒霉。 母亲，你平时对娘子最为心痛，母亲说的话，娘子一定会听的。 勿去倒霉。 真的不去？ 勿去嘛，是的，勿去。么我去倒倒霉看。 多谢母亲。 侬搭我一边站住。 是。 媳妇大娘， 哦， 我个心肝宝贝啊！ 娘子，母亲说的话，你可一定要听哦。 搿么侬自家来说。叫声媳妇我也该哟，心肝肉啊要宝贝肉，阿玲是我个手心肉，媳妇大娘侬是我个手背肉，手心手背都是肉，老太婆舍不得那两块肉，媳妇啊，侬心宽宽气不哎哦，也到媳妇来听哦。阿玲从前太亏侬，难为伊今朝赔罪是来认错。侬看伊跪到西呀，跪到东，膝头跪得是红眼花。媳妇侬三番勿理，伊是状元勿做要去和尚做，搿种就叫掩饰破。侬原谅媳妇就有好结果。听从婆婆接风官，诰命夫人与侬做。 婆婆啊，你是媳妇重生啊母，婆婆的恩德铭非负，夫妻不世间有，非我是不明不白受折磨，我不愿与他夫妻和，只好过问你老婆婆。 媳妇侬是贤良方正第一拉个，福也多来嘛良也多，千错万错是阿玲错，我婆婆对侬总勿拉错。媳妇侬啥勿肯夫妻和，我养什么儿子还做什么婆？媳妇啊，侬买个圣经接婆婆，夫妻总归金山和啊。 婆婆啊，我不愿与他夫妻和，我情愿一座断堂来奉公。 伊情愿一座断堂来奉公啦，真是我也为个好心啦，左右为难难受啊。 母亲， 哎，阿玲啊，侬啥要夫妻和睦嘛？母亲，除非侬状元跪地求生啊，错。 娘子，娘子啊！写好一份，你却是恶言恶语恶相待。你不该不声不响不理睬，害得我哭爹哭娘哭伤公。如今我万念俱灰，辞职随书房西。晓风残月谁